What's up guys สวัสดีมิ่งลาวาใช่ไหมก็สวัสดีที่ช่องนี้มาเพื่อนๆจะซื้อไลฟ์ป่ะเลยที่ดูบ้านมาซึ่งอ่ะวิดีโอรีคอร์ดดิ้งลงที่ขามาเป็นเรื่องการจัดสิ่งของซึ่งเราต้องพิมพ์เลยแล้วพี่รอเป็นรูปโลเคชั่นนี่มาซึ่งเราก็ตาพี่รอวิดีโอรีคอร์ดดิ้งลงมาสุดเลยจำยังในกูซึ่งอ่ะอันนั้นดูเหนียวจะมาเลยซึ่งที่ดูบ้านมาเหนียวแม่เฉลี่ยรอเชียงกูเบสิกจ้าบาร์เลยพี่รอเลยสุดรอยูทูบผมมากูตาเช่นเนทรานแลนซ์เอาผมมาเย่แล้วพี่รอกูเย่และเทมาชีเย่การจัดสิ่งผมมามูทีพี่รอซึ่งเราก็ดีวิดีโอรีคู่พันธุ์ที่ขามาจริงจริงเช่นเนซึ่งเราพันธุ์ที่เราอยากเอาไปบาร์เลยซึ่งอ่ะรอดีวิดีโอรีคอร์ดิ้งเราเดียกขามาเชียงกูเบสิกจ้าล้วนเนี่ยไอเทมสติโกเป็นสิ่งอ่ะต้องพิจารณาพิจารณาจ้ามาลูกสิ่งอ่ะดีวิดีโอเทมมาสิ่งต้องพิจารณาเช่นกันพิซซี่ลีริกูตาอารมณ์ในดูดูเหงาอีตามาเช่นปาร์เร่แล้วจ้ามือเลสโซรอดีวิดีโอรีกูรีคอร์ดิ้งเราเดียกขามากูมาดีเช่นกันจ้าเร่พิซซี่ลีริกชิยงเนี่ยดีเป็นสิ่งโลกอ่ะวิดีโอรีคอร์ดิ้งกูก็กำลังพิจารณาในนับเช่นปาร์เร่ไอตัวจ้ามาลูกดีวิดีโอรีกูส่งที่จีเป็นจ้ามาเช่นเกี่ยวกับวิดีโอรีคอร์ดดิ้งเราเด็กขามาเช็คการจ่ายพิซซี่โซโลเชนเนาะต้องมีเบลล์หรืออะแดปเตอร์บาร์เออะไรก็รอแคมเราเย่ไลท์ติ้งเย่แล้วพี่รอ voice recording เราพูดด้วยไมค์เบลล์เตอร์บาร์เช่นดีเช็คการจ่ายก็จะต้องพูดจะลงงานเลยกูตัวพี่รอวิดีโอรีคอร์ดดิ้งเราแม่นี่ยัยกูเย่ background นี่ประมาณมูดี้พี่รอยังไม่รู้ชาติที่แท้ทว่าจำรู้ถ้าเซนดีวิดีโอเรามาเซนเปียวตัวเร่อัชชัดุยารออัชเชกันจ้าเร่ถ้าพี่แม่ดีแท้อัชเชกันจ้าเร่ดีแท้มากต่ออัชชัดุยเลยง่ายป่าวในน้ำจะป่าเลยใช่ซีโน่อะวิดีโอรีคอร์ดิ้งเราเป็นโซโลชันเองโลเคชันประมาณมูดีวิดีโอแคมราไอเทมสิไม่ดีก็ยังเลยจะตามอยู่ชิดจะไปเลยเราวิดีโอมีทูแมนทูรีเลยสาเหตุที่สกิริยาเลยมีอุจจาระปาวินัยนับจะไปเลยทั้งหมดเซงอะดีวิดีโอกูรีคอร์ดิ้งเราเด็กขามาเซงอะกูไปคะแนนมาเวเซงอะวิดีโอรีคอร์ดิ้งเราตามจะไปวิดีโอรีคอร์ดิ้งเราเด็กขามาแคมรามีอุจจาระต้องพิจารณาโซโลชันเองเนาะโฟนกล้องก็เลยต้องพิจารณาไปแล้วพี่รอซินโลမျိုးပဲ point and shoot camera ตีซ้ําไปเลยกูไปใส่ท่าได้ဆိုတော့ရှင်လည်းဒီလိုမျိုးကင်မရာကိုလည်းအသုံးပြုလို့ရပါတယ်အကောင်းဆုံးနဲ့ကြည်လင်ပြတ်သားတဲ့ resolution တစ်ခုကိုပေးနိုင်တဲ့ကင်မရာမျိုးစားကတော့ဒါ professional camera မျိုးစားဖြစ်ပါတယ်ကြယ်၍တင်းစီမှာပိုင်ဆိုင်ထားတဲ့ဖုန်းက resolution ကလည်းအရင်မြင့်နေပြီးတော့ကိုယ့်ရဲ့ video recording ရဲ့ result ကလည်းကြည်ကြည်နန်းနန်းပြတ်ပြတ်သားသားကိုပေးနိုင်တဲ့ device အမျိုးအစားဆိုလို့ရှိရင်တော့ဒါအရင်ကိုကံကောင်းတဲ့သူဖြစ်ပါလေရှင်ဈေးမှာကြတော့ဒါဈေးရဲ့ဖုန်းလေးအကုန်လုံးကဘယ်လိုပြောမလဲ video recording လုပ်တဲ့အခါမှာဘလို့ဟိုတိတ်ပြီးတော့မကောင်းနည်းနည်းလေးဟိုဝါးတဲ့ resolution ကျတဲ့အမျိုးအစားတွေဖြစ်တဲ့အတွက်ကြောင့်လို့ဈေးက video recording လုပ်တဲ့အခါမှာဈေးမှာရှိတဲ့ Olympus DJI 5 and shoot camera အမျိုးအစားတိတိလေးကိုပဲဈေးကအသုံးပြုနေရခြင်းဖြစ်ပါတယ်ဈေးကတော့နည်းနည်းလေး set case ဖြစ်သွားတာပေါ့နော်နောက်တစ်ချက်ကပါလဲဆိုတော့ဈေးအသုံးပြုတဲ့ camera အမျိုးအစားက Olympus TG5 point and shoot camera မျိုးစားလေးဖြစ်ပါတယ်အဲ့ဒီကင်မရာက zoom in and out လုပ်တဲ့အခါမှာနည်းနည်းလေးဟိုဘယ်လိုပြောရမလဲကြည်လင်ပြတ်သားမှုမရှိတတ်တာမျိုးတွေဖြစ်တတ်ပါတယ်ဒီကင်မရာထဲမှာပါဝင်တဲ့ resolution ကတခြား professional camera တွေထက်ပိုပြီးတော့နှိမ့်တာဖြစ်တဲ့အတွက်ကြောင့်မလို့ဈေးကကင်မရာကိုအသုံးပြုပြီးတော့ video recording လုပ်တဲ့အခါမှာရိုးရိုးရှင်းရှင်းနဲ့ကိုယ့်ရဲ့မျက်နှာကိုသာအဓိကပေါ်ချင်တာရင်နောက်ပြီးတော့ကိုရှင်ပြချင်တဲ့ဒီ video တွေဓာတ်ပုံတွေကိုပေါ်လွင်ချင်တာတွေဖြစ်တဲ့အတွက်ကြောင့်မလို့ဈေးရဲ့ background တွေ location တွေကအရန်ကိုရိုးရှင်းနေပြီးတော့ simple ကြတဲ့အခြေခံအချက်လေးတွေကိုဒါဈေးကအသုံးပြုထားခြင်းဖြစ်ပါတယ်အပြီးတော့ lighting system ကိုဈေးတို့ပြောရအောင်နော် lighting ကိုတော့ဈေးကဒီမီးခွင်းလေးကိုပဲဈေးအသုံးပြုထားတာဖြစ်ပါတယ်လေသေးလေးသေးငယ်တဲ့အချင်းအဖြစ်သူကဆယ်လမ်းမလောက်ပဲရှိတာဖြစ်ပါတယ်အရန်လဲ portable ဖြစ်ပါတယ်နောက်ပြီးတော့ဒီမီးခွင်းမှာဈေးလိုချင်တဲ့အဓိကအခြေခံအရောင်၃မျိုးကလည်းပါပြီးသားဖြစ်ပါတယ် hue ရယ် one tone ရယ်နောက်ပြီးတော့ yellow light တွေပါတာပဲဖြစ်ပါတယ်ဒီ lighting တွေကဘာကြောင့်မလို့စကားအများကြီးပြောလဲဆိုတော့ဥပမာအနေနဲ့ပြောရမယ်ဆိုလို့ရှိရင်ဇင်က makeup tutorial video တွေကိုဇင်က video recording လုပ်တော့မယ်ဆိုလို့ရှိရင်ဇင်သုံးတဲ့အကြောင်းကတော့အပြည့်အောင်ဖြစ်ပါတယ်။ဘာကြောင့်မလို့လဲဆိုတော့
มีเจ้าอว่าพ่อตัวบีสุรานะเซย์ที่ฟาวเดชั่นเลยเนี่ยขามาเซย์คาลาโตงะที่สกินคาลาโตงะเนี่ยเลยยูตัวรามิวดิพิจารณาไอ้ตัวจำรู้ก็เย่ไปเกิดที่โหยันน่ะอันนี้ท้าพิจารณาก่อนลงหัวเซงอ่ะพี่จะมีโซโลเชนเนาะผิวยังอ่ะเจ้าก็ติดต่อเรื่องพิจารณาแล้วพี่ก็คุยลงมือที่วิดีโอก็วิดีโอรีคอร์ดิ้งก็ลงในเฉยมาเซงอ่ะวันทองนี่ก็เซต้องพิจารณาไปที่วันทองคาลาลีก็เซต้องพิจารณาสระบริบทแบบนั้นเลยโอ้คุ้มซีพิจเจโอ้เอฟเฟกต์เลยกูจะเป็นเช่นนั้นเลยพิจเจแล้วพี่รอที่เราไม่วันตรงกูต้องพิจารณาตัวเจ้ามาลูซึ่งยังไม่น่าพอมานั่นเลยบริการสีพี่รอโอ้บลูเบอร์มเลยดาร์กสปอตเลยกูเลยสิงห์พูดในนามเจ้าไปแกยุ่งสิงห์มีผิวต้องทำเป็นโซโลเชนแต่ตีอเมซ์ตีอเมซ์ได้จะนิมาเจ้าไปเลยเช่นแกยุ่งสิงห์เซฟฟี่สวยเช่นโซโลเชนเนาะถ้าไลท์ดินเอาไว้ยังก็ยังก็ติดต่อเรื่องเจ้าไปเลยอารมณ์อยู่ที่นิมาส่วนกูยังสกินก็ยังก็กลัวพี่ในเดียวบลูเบอร์มเลยปูมูพี่รอดีจะช้าต้องมีเจ้าหนี้ท่าสายปูมูสวยสาวมูปีในนามเจ้าไปเลยเช่นไอ้ตัวจำรู้กูอยากวิดีโอรีคอร์ดิ้งแล้วเด็กขามากูวิดีโอรีคอร์ดิ้งแล้วแม่ที่กูอยากคอนเทนต์ท็อปิกประมาณมูดีวิดีโอกูอยากไลติ้งนี่กันเลยมีเจ้าหน้ามาเจ็บไปเลยที่วิดีโอเทมาที่การจ้างเนี่ยก็จะมีซารีอารมณ์เทมามาน่าสงสารเด็กแต่ตัวเองจะไม่เจ็บไปเลยที่เราไม่ว่าแต่ตัวเนี่ยขามาเจโนก้ากูอยากขังประมาณมูดีเอฟวิดีโอกูมาเชียร์ไปเจ็บประมาณมูดีวิดีโอกูอยากไมค์มีซาโกเล่มีอะต้องพิวนายนับจะไปเลยที่เราไม่ว่าไมค์ต้องพิวรอไหมโซโลชินเนาะกูต้องพิวเนี่ยแคมราประมาณมูดีพิวรอกูยังไมค์โกเล่กูต้องพิวอะไหมแล้วพิวรอกูตัวพิวรีคอร์ดิ้งลงไหมเนี่ยประมาณมูดีพิวรอเลยกูยังไมค์กันเลยยังเนี่ยมาจะไปเลยอุมาโซโลชินเซนโนก้าเอาดูเนี่ยมาตัวพิวรอวิดีโอรีคอร์ดิ้งลงต่อไหมโซโลชินกูยังแคมราเนี่ย easy attachment ที่เอาโซโลชินเซนโนก้าไว้ไมค์กูต้องมาจะไปเลยที่เราไม่เอาไว้ไมค์กูต้องพิวเชิงหาเลยจิมบ้ามาชีเดอแตนดูยันเอาพิวก็ยังไม่เท่ากับตัวเวลาเมื่อเลี้ยงในกองร้องกูชอบชาปีไหนนับที่จะตัวจำรู้ที่หาตัวกูที่ก็ที่นั่นสเปเชียลทุกท่าเลยเว้ยไม่จำอยู่เลยกูแต่ต้องพิมพ์มาตอนนี้สินดูยังแตงกูจริงจริงเลยนี่เป็นตาตาในชุดชิ้นนี้กูสินดูจ้าชิ้นไหนมาจะไปเลยถ้าว่าไม่เข้าอย่างไรสินกูต้องท่าเลยคอลัมไมค์กูเลยต้องพิมพ์เลยยาวไปใช่สินะเป็นสินสินนี้ได้มาดูนี่เรียกคอนเทนต์รีโก้ดิสนีย์เรียกตุ๊ดยาวพี่ป้าเอ้ยตัวเจ้าไม่รู้สิ่งยูทูบชาแนลที่เดิมมาก็สบายสิ่งก็ subscribe ไปลูกค้าไปบ้า subscribe แต่เดิมไปมาชีเร่ข้างล่างนี้ก็เลยให้ท้าไปบ้าเช่น we live our life with our own concept เอ้ยตัวเจ้าไม่รู้ live your life with your own concept บ้าเช่นนั่นก็ประมาณนี้เลยสุดที่บ้าเมย์อารมณ์เมย์บ๊ายบายอ๋อตอนนี้สิ่งยูทูบรีโก้ไลค์แชร์ให้ลูกพี่ผู้ไม่มีบ้านเลยเนาะ